تو حلقۂ یاراں تو بر شم کی طرح نرم، ہو حلقۂ یاراں تو بر شم کی طرح نرم، رزم حق باطل ہو تو فولاد ہے مومن، رزم حق باطل ہو تو فولاد ہے مومن، افلاک سے ہے اس کی حریفانہ کشاکش، خاکی ہے مگر خاک سے آزاد ہے مومن، خاکی ہے مگر خاک سے آزاد ہے مومن۔ جچتے نہیں گنجشک حمام اس کی نظر میں، جبریل اسرافیل کا صیاد ہے مومن، جبریل اسرافیل کا صیاد ہے مومن۔ বেয়াদবিত্তুন দূরে থাইবা। বেয়াদবি জিনিস্সান এব্বে ন সয় দে আল্লায়। পৃথিবীত অক্কল কিছু সওয়া যায়, বেয়াদবি ন সয়। যেমন যুগে যুগে যারা যারা বেয়াদবি গরিগিয়ে, হয়তো আল্লার শানত বেয়াদবি গরিগিয়ে, অথবা নবীর শানত গরিগিয়ে, অথবা নবীর ফরে নবীর সত্যিকারর ওয়ারিস হক্কানি ওলামায়ে কেরামর শানত বেয়াদবি গরিগিয়ে, যুগে যুগে আল্লায় তারারে ধরিগিয়ে। বেশি দয়ালু দে, এক্কা ঢিল দে দে, ছাড় দে দে, এব্বেরে ছাড়ি ন দে। ব্রাজিলর প্রেসিডেন্ট নির্বাচনর, ব্রাজিলত। এর প্রেসিডেন্টত থিয়াইয়ে দে একজন, তার নাম অইয়ে দে নেভেস কাজুজা, ব্রাজিলর প্রেসিডেন্ট। নির্বাচনী গণসংযোগ গরের, উঠান বৈঠক, জনসভা, ইন গরের দেরি, ইন ইয়ে চলের দে ন নে? ইন চলের। সাংবাদিকে যেই নেভেস কাজুজাত্তুন প্রশ্ন গরের দে, "স্যার, আপনি তো ব্রাজিলের প্রেসিডেন্ট নির্বাচন করবেন, আপনি জনগণের দ্বারে দ্বারে যাচ্ছেন, ডোর টু ডোর, দরজা থেকে দরজা আপনি যাচ্ছেন, মানুষের সাথে মতবিনিময় করতেছেন, নির্বাচনী প্রচার প্রসার করতেছেন, প্রচারণা চালাচ্ছেন, পোস্টার হ্যান্ডবিল দিয়ে মানুষদেরকে অবগত করতেছেন, আপনি কতটুকু নিশ্চিত হলেন আপনি কি এইবার প্রেসিডেন্ট নির্বাচিত হতে পারবেন?" প্রশ্ন গরিগিয়ে দে হনে? সাংবাদিক। এই জালেম, এই বেয়াদব নেভেস কাজুজাই সেই সময়ে জোয়াব দিয়ে দে, হদ্দে আঁই যে প্রেসিডেন্ট নির্বাচন অইয়ুম, আঁই যে প্রেসিডেন্ট নির্বাচিত অইয়ুম, স্বয়ং আল্লারও ক্ষমতা নাই আঁরে লামাইবার। আজীবন ভাত হাই চলি ন চিনিলি দে। از خدا خواهیم توفیق ادب، از خدا خواهیم توفیق ادب، بی‌ادب محروم گشت از فضل رب. بی‌ادب تنها نه خود را داشت باد، بلکه آتش در همه آفاق زاد. আল্লাহ হদ্দে, আঁই বেয়াদব অলরে সাময়িক কিছু সুযোগ দি, সুযোগ ইয়ানে বন্দা ইবায় তওবা গরে নে চাই দে, যেত্তে তওবা ন গরে, ইতার একগুয়ামি গাদ্দারির মাত্রা আরো বাড়ি যাগই। আমি আল্লায় এমন ভাবে ধরপাকড় গরি, এমন ভাবে আমি আল্লায় ধরিগিয়ুম দে, যদি অহংকার গরিগিয়ো দে অয়, বিগত দিনত্তুন শিক্ষা গ্রহণ গরগই, অহংকার গরনর দ্বারায় 17 বছরর রাজা যাইবার আগদি 17 সেকেন্ড ভাষণ দিবার সুযোগ আল্লায় ন দে। ইয়া যারা আইবল্লাই চর, পোস্টার টোস্টার লাগর, গণসংযোগ গরর, দিলর ভিতরে যদি অহংকার আই যাগই দে অয়, জনসমর্থন দেইয়েরে যদি অহংকার আই যাগই, বেয়াদবিমূলক আচরণ যদি গরর দে অয়, ইবারে তো 17 বছর রাইক্যে, তোঁয়ারে 17 দিনও আল্লায় রাইতো নয়, চাইলে ফারে নে ন ফারে হঅ চাই। از خدا خواهیم توفیق ادب، از خدا خواهیم توفیق ادب، بی‌ادب محروم گشت از فضل رب. بی‌ادب تنها نه خود را داشت باد، بلکه آتش در همه آفاق زاد. আল্লাহ এক্কা সুযোগ দে। ব্রাজিলর প্রেসিডেন্টরে প্রেসিডেন্ট বানাইয়ে। যেদিন শপথ বাক্য ফরিবো, রিয়াল এক্কান লইয়েরে কি হদিন ন ফারাই নুয়া? গণভবনত লই যাইয়েরে শপথ বাক্য হয় দে না? এই শপথ বাক্য যেদিন গ্রহণ গরিবো, এদিন গ্রহণ গইত্তো গিয়ে দে এদ্দুরত শপথ বাক্য পাঠ গরিবার আগে হনো রোগ ছাড়া, কিছু ছাড়া এদ্দুরত ফরি ধুলিয়েরে মরি গিয়ে। সুস্থ সবল মানুষ, ইতিহাস সাক্ষী, ব্রাজিলর সেই প্রেসিডেন্ট আল্লাহর গাদ্দারি গরি গিয়ে, বেয়াদবি গরি গিয়ে, প্রেসিডেন্ট বানাইয়েরও শপথ বাক্য পাঠ গরাইবার আগে আল্লাহ দুনিয়াত্তুন লই গিয়ে। তেলাওয়াতকৃত আয়াতর অংশত আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, من كان يرجو لقاء ربه, যারা যারা আল্লাহর হাসি মুখে সাক্ষাৎ গরিবল্লাই ইচ্ছুক, যাত্তুন যাত্তুন আল্লাহর সামনে হাসি মুখে যাই আল্লাহর সাক্ষাৎ গরনর আশা আছে, ইচ্ছা আছে, কি হাজ গরা ফরিবো? فليعمل عملا صالحا, আমলে সালেহ, ভালো আমল গরাত থাহ। ولا يشرك بعبادة ربه أحدا। এবাদতর ক্ষেত্রে যাই আল্লাহর অইন্য হনিকিয়ারে পার্টনারশিপ সাব্যস্ত ন গরিবা, অর্থাৎ শিরিক গুনাহ ন গরিবা। যারা মুশরেক, ইতারাল্লাই আল্লায় সাক্ষাৎ ন দিবো, ইতারা আল্লাহর সাক্ষাৎ গরিত ফাইত্তো ন। যারা মুওয়াহহিদ, একত্ববাদে বিশ্বাসী, আল্লাহরে এক হিসাবে স্বীকারোক্তি দিয়ে এবং মৃত্যু পর্যন্ত এই একত্ববাদ তৌহিদর উঅর অটল আছিল, আল্লাহ কিয়ামতর ময়দানত তারারে যেদিগ্গিন নিয়ামত দান গরিবো, তার মধ্যে সবচাইতে বড় নিয়ামত অইবো দে আল্লাহর সাক্ষাৎ অইবো দে নিয়ামত। কাফের মুশরেকল্লাই সবচাইতে দুঃখজনক বিষয় অইবো দে, মুসিবত অইবো দে, ইতারা আল্লাহরে ন দেইবো দে ইয়ান। ইমানদারল্লাই সবচাইতে খুশির সংবাদ অইবো দে, ইমানদারে হারে দেইবো? আল্লাহরে দেইবো। এহন হতা অইয়্যে দে, বন্দায় আল্লাহরে দেহন্নান সম্ভব নাকি অসম্ভব? দুনিয়াত চেতনত চামড়ার চোখে বন্দায় আল্লাহরে দেহন্নান অসম্ভব। আখেরতত ইমানদারে সরাসরি স্বচক্ষে আল্লাহরে দেহন্নান সম্ভব। যদি আল্লাহরে দেহন্নান অসম্ভব অইতো, মুসা আলাইহিস সালামর মতো একজন জলিলুল কদর পয়গম্বর আল্লাহরে চাইবল্লাই প্রশ্ন ন গইত্তো। মুসা আলাইহিস সালাম আল্লাহর লয় তুর ফাহারর মইধ্যে হতা হইতো। তো হতা প্রসঙ্গে এক পর্যায়ে মুসা আলাইহিস সালাম আল্লাহরে হঅদ্দে, رب, আয় আল্লাহ, أرني أنظر إليك, আঁত্তুন এক্কা অনরে চাইতে মনে হঅর। আল্লাহ হঅদ্দে, لن تراني, আঁরে চাইয়েরে তুঁই বরদাস্ত সইজ্য গরিত ন ফারিবা। ইয়ত মইধ্যে চঅন, আল্লায় হইয়্যে দে لن تراني, তুঁই আঁরে চাইত ন ফারিবা। এন ন হয় لم أر, আঁরে চা ন যায়, এন ন হয়। আল্লাহ হইয়্যে দে لن تراني, তুমি আমাকে দেখে সহ্য করতে পারবে না। তার অর্থ, দেহন্নান সম্ভব, দুনিয়াত মইধ্যে তুঁই আঁরে চাইত ন ফারিবা দে। আখেরাতর মইধ্যে বন্দায় আল্লাহর লয় সাক্ষাৎ অইবো। জন্নতি অলরে যেত্তে আল্লায় জন্নত দিবো, বিভিন্ন নিয়ামত জন্নতত। হনো কিছু খুঁজা ন ফরে দে। খুঁজন ছাড়া মনত মইধ্যে নে এক্কা গরি আকাঙ্ক্ষা, আশা আইস্যে, যিয়ানর আশা গরে তাৎক্ষণিক ইয়ান উপস্থিত অই যায়গই, তার নাম জন্নত। তার নাম জন্নত। দুনিয়ার মইধ্যে যেদুগ্গুন ফুরুট গাছ আছে, গুরা মিক্কা, আগা উঅর মিক্কা, জন্নতর মইধ্যে যেদুগ্গুন ফুরুট গাছ থাইবো, বেগ্গুনর গুরা অইবো দে উঅর মিক্কা, আগা অইবো দে মিক্কা। আঁডি বইস্যতি মাথাত বাজিবো। তো হাইতে মনে হইলে আপেল উগ্গুয়া ছিঁড়িয়েরে হন। আর হদুন আছে দে ভিআইপি ক্লাস, ইতারা এক্কু ন যাইবো। আপনা জাগাত বই থাইক্কে, আপেল হাইতে মনে হর, মনে হনর সাথে সাথে আই যাইবো। আর হদুন জন্নতর মইধ্যে বিভিন্ন প্রকারর ফাইক ফশু উড়িবো। এক এক ফাইকর কালার এক এক ডইল্যা। তো উড়েদ্দে অবস্থাত কিছু জন্নতিয়ে মনে মনে কল্পনা গরিবো দে, উড়েদ্দে বগা ইবা ইয়া, হঅল ইবা ইয়া। কিয়ল্লা ইবাত্তুন দেইতে বগা উদ্দো হঅলর নান লাইবো দে। হারন এডে যুন ফাইক ফশু থাইবো, দুনিয়ার গুনর লয় এক্কা এক্কা মিলিবো। উগ্গুয়া দেইক্কে লাগেদ্দে ইবা বগার নান, সাদা। আর উগ্গুয়া হালা মিক্কা দেইক্কে ইবা হঅল ফান লার। আর উগ্গুয়া লাল মিক্কা দেইক্কে ইবা বাত্তমানা ফান লার। তো এই মনে গরি ইবা যে জাগাত বই থাইক্কে এই জাগাত্তুন ইবা হাইবল্লাই মনে চাইবো। হয়তো শুধু মনে চঅন্নান দেরি, উড়েদ্দে ফাকি ইবা এদ্দুরত বাজি বুনি প্লেট সহকারে ওই জন্নতি মানুষ ইবার সামনে হাজির অই যাইবো। এহন ইবা কেন গরিবো? জন্নতর মইধ্যে বুইন্না ফাইক আইস্যে দে ইবা হাইয়ে, হাইয়েরে প্লেট ইয়ান রাই দিয়ে। ফেরেশতা অলে আইয়েরে বলে হইবো দে, কিরে ও, দুনিয়াত এঁডা গরিগিয়ো গরিগিয়ো, এডেও কা এঁডা গইল্যা? হয় কি এঁডা গরিগি? হয় তুঁই নাস্তা অদ্দক হাই আর অদ্দক রাই দিয়ো দে। তো ইবা বলে প্লেট ইয়ান দেহাইবো, হয় চঅ। হাইল্যা প্লেটটান বাদে হদে আর কিছু নাই। বেগ্গিন হাই ফেলাইয়ি তো। কিয়ল্লাই? এডে হাইবার সঅতি চিন্তা গরা ফরে। হানা ফরিয়ার অইলেও ফেট নিজর, ইয়ান খিয়াল রাহা ফরে। বেকুয়াইশ্যা ডায়াবেটিস অই গেলে, এত্তে মানুষ দুঁরাইয়ে দে ব্রিটিশে, ইয়া দুঁরাদ্দে ডায়াবেটিসে। বেইন্না শঅরে বাজে জাগার মইধ্যে দেহা যায় যে, ইন অনরার কি আছে না হইনি, রাস্তা ফুরাই গিয়ে মানুষ দুঁরের, আঁই দুঁরর, কিয়ে দুঁরার, হদে ডায়াবেটিসে দুঁরাদ্দে। আগে দুঁরাইয়ে দে ব্রিটিশ, ইয়া দুঁরাদ্দে ডায়াবেটিস। আবার জন্নতি অল যেত্তে জন্নতত যাইবো, এডে বেশ হাইলে হনো ডায়াবেটিস অইবো নি, ইয়ানর ডর নাই। হনো বাথরুমর হাজত অইবো নি, ইয়ানরও ডর নাই। পেশাবর হাজত অইবো নি, ইয়ানরও ডর নাই। হনো কিছু নাই। নাই পেশাব, নাই পেহানা, নাই রোগ, নাই অশান্তি, কিচ্ছু নাই। শুধু হার, উগ্গুয়া ঢুক মারের, হজম অই যার গই। বুড়া ওয়ানি এদ্দো নাই দে। বেগ্গুন টাটকা যুবক। সুবহানাল্লাহ। ফেরেশতা অলে হইবো দে, কিরে ও, দুনিয়ার মইধ্যে না হানা অদ্দক হাইয়েরে আর অদ্দক এঁডা গরিগিয়ো, এডে জন্নতত আইয়েরেও কা এঁডা গইল্যা? হদে হো, আঁরা তো বেগ্গিন হাই ফেলাইলাম, প্লেটটান বাদে আর হনো কিছু নাই। ফেরেশতা অলে হইবো দে, ও, প্লেটত গরি আইন্যে দে নাস্তা ইবা অইয়ে দে 2 নম্বর নাস্তা, আসল নাস্তা অইয়ে দে প্লেট ইয়ান। ও বন্দা, ভাঙিয়েরে হাইছো না, প্লেটত গরি আইন্যে দে ফাইক যিবা আছে, ইবাত্তুন বারা প্লেটর মজা 100 গুণ বেশি অইবো। সুবহানাল্লাহ। حور و غلماں جتنی نعمت‌ہائے تو، سب سے بڑھ کر نعمت دیدار تو۔ জন্নতি অল যেত্তে জন্নতত যাইবো, বিভিন্ন প্রকারর নিয়ামত জন্নতি অলরে আল্লায় দান গরিবো। দুনিয়ার মইধ্যে সামান্য হষ্ট অইবো। ও ভাই, ঠান্ডা ফানি দি উজু বানন, বিভিন্ন ব্যস্ততার মাজদি এবাদতল্লাই সময় বাইর গরন, একটু হষ্ট অইবো। হষ্ট অইলেও দুনিয়ার মইধ্যে যদি এই হষ্ট ইবা সইজ্য গরিয়েরে হায়াত যদি এবাদত দি সাজাইত ফারিগন দে অয়, অনে যেত্তে জন্নতত যাইবান, এমন এমন নিয়ামত আল্লায় অনল্লাই জন্নতত অবধারিত গরি রাইক্যে। আঁর হতা নয়, আল্লাহ পাকে হাদিসে কুদসিত বয়ান ফরমার, أعددت لعبادي الصالحين ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر، أو كما قال النبي عليه الصلاة والسلام. আল্লাহ পাক পরওয়ারদিগারে আলম জন্নতি অলল্লাই জন্নতত এমন এমন মূল্যবান নিয়ামত সমূহ অবধারিত গরি রাইক্যে, হদ্দে এই জন্নতর নিয়ামত ইন যেত্তে বন্দায় দেইবো, দুনিয়ার সমস্ত সুখ শান্তি বেগ্গিন তুচ্ছ মনে অইবো জন্নতর শান্তির সামনে। আল্লাহ পাক রব্বুল আলামিন এইল্লা নিয়ামত ঠিক গরি রাইক্কে যিন হনদিন বন্দায় চোখেও ন দেহে, হানেও ন ফুনে, হনদিন অন্তরত কল্পনা ন আইয়ে দে, কল্পনাতীত এরকম নিয়ামত আল্লায় জন্নতি অলরে জন্নতর মইধ্যে এন্তেজাম গরি দিবো। সুবহানাল্লাহ। কিন্তু জন্নতর মইধ্যে এক্কান জিনিসর ডর থাইবো, মানে জন্নতি অলে ডরাইবো দে, ইয়ান অইলদে মউত। প্রাথমিকভাবে যাইয়েরে ইতারা যেত্তে জন্নতর নিয়ামত সমূহর মইধ্যে যেত্তে মগ্ন অই যাইবোই, এক্কা এক্কা ডরাই যাইবোই। হদ্দে এদিন নিয়ামত ইন ফেলাইয়েরে হনো মরি যাইয়ুম নি? যেইল্লা এডে দুনিয়ার মইধ্যে আইয়্যে, এনে মার্কেট বাঁধের, গাড়ি লর, ঘর বাঁধের, ভোটত থিয়ার, পোস্টার ছাপার, গণসংযোগ গরের, বেগ্গিন ঠিক আছে, কিন্তু রাতিয়া ঘুম যাইবার সমত এক্কান ডর আইয়্যে দে। হইতে ন ফারি, দলে নমিনেশন দিয়ে দে না, নাকি 12 তারিখর আগে আঁই মরি যাইগই হনো হমু। এইল্লা এক্কান ডর নাই? কিয়া? হই ন আইয়্যে দে। মুশকিল ইয়ত। মউত হয় দে ইয়ান। আমাদের পৃথিবীর মইধ্যে ইবা যেদ্দুর উপরস্থ কর্মজীবী অউক, ডক্টর ইউনূস ন, জাতিসংঘর মহাসচিব এরি, সারা পৃথিবী ডরাই দেইল্লা ভয়ঙ্কর রাজা এরি, আজরাইলে ডরাইবো না? ন মাতের। ডর ভয় হয় দে ইন আজরাইলত্তু নাই, দয়া মায়া অদ্দু নাই দে। আল্লাহ একদিন আজরাইলত্তুন ফুছার লদ্দে, তুই এদুন মাইনষর জান কবজা গরি যে, কিয়ল্লা ফেট টেট ফুরি গিয়ে না? হদ্দে শুধু একজনল্লা ফুরি গিয়ে দে। আল্লাহ, শুধু একজনল্লা। আজরাইলত্তুন আল্লাহ ফুছার লদ্দে, এদুগ্গুন মানুষ তুঁই যে জান কবজা গইল্লা, এডে হনিক্কাল্লা ফেট ফুরি গিয়ে না? হদ্দে ফথম উগ্গুয়াল্লা ফুরি গিয়ে দে, ইবা অইয়্যে দে ছোঁড়ো ফুয়া। আরো অনেক বছর বাদে আর উগ্গুয়াল্লা এক্কা গরি ফুরি গিয়ে, ইবা অইয়্যে দে বাদশা। হদ্দে হন? আজরাইলে হদ্দে, আল্লাহ, উগ্গুয়া গুরা ফুয়াল্লা ফেট ফুরি গিয়ে দে। বিমান এক্সিডেন্ট অই, বিমান দুর্ঘটনা অই, উগ্গুয়া সন্তান অদ্দে উগ্গুয়া মা সাগরর মাঝখানে এক্কান তক্তার উঅর ভাসের। কেয়াই নাই, ঠিক সাগরর মাঝখানে। মাও আছে, ছোঁড়ো বাইচ্চাও আছে। এই অবস্থাত আল্লায় আজরাইলরে অর্ডার দেদ্দে, ফুয়ারে আই মার জান কবজা গরি ফেল। আজরাইলে হদ্দে, আল্লাহ, এইল্লা উগ্গুয়া হতা আছে নি? এই গুরা ফুয়া হডে যাইবো দুধর বাঁচো? সাগরর মাঝখানে মাছে লেজ দি বাড়ি দিলে ফুয়া ইবা মাছর ফেডত ঢুকিবো, খাইদ্য অই যাইবো। মারে কিয়ল্লা মারা ফরেদ্দে এ জাগা? ফুয়া লইয়েরে এক্কা গরি কুলত উঠোক গই না? ফুয়া ইবা হডে যাইবো? আল্লাহ হদ্দে, তুই আঁত্তু বারা বেশ দয়ালু মারর দে না? যা হইয়্যে এন গর। এন হইয়্যে আজরাইলে তো আল্লাহর অর্ডার মানা ফরের হিসাবে জান কবজা গরি লইয়া গিয়ে। মা মারা গিয়ে। ওই ফুয়া ইবাল্লা ফেট ফুরি গিয়ে আজরাইলত্তু। হন ফুয়া? গুরা ফুয়া ইবা। তো হদ্দে উগ্গুয়া ইবাল্লা ফুরি গিয়ে বুঝিলাম। আর উগ্গুয়া? হদ্দে সাদ্দাদল্লাই। ইতে নাফরমান এরি। এদুগ্গুন ফইসা হরচ গরি, সময় হরচ গরি, ইতে দুনিয়ার মইধ্যে জন্নত বানাইয়্যে। যেদিন উদ্বোধন গরিবো, cameraman ready, selfie তুলইন্যা মোবাইলত ক্যামেরার ফাংশন আনিয়েরে ধরি থাইক্যে। এই অবস্থার মইধ্যে ইবায় ফিতা হাডিয়েরে উদ্বোধন গরিবো। ঠেং এক্কান বাইরে আর এক্কান ভিতরে দের। এই অবস্থাত আল্লায় নির্দেশ দেদ্দে, আজরাইল, সাদ্দাদর জান কবজা গর। আজরাইলে হদ্দে, আল্লাহ, ইতে এদিন হষ্ট গরি এক্কা উদ্বোধন নান গরি ফেলুক না। আল্লাহ হদ্দে, না, সুযোগ ইবা দিয়া যাইতো নয়। إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. আল্লাহ পাক রব্বুল আলামিন যার মৃত্যু যেই টাইমর মইধ্যে লিপিবদ্ধ গরি রাইক্যে, সারা পৃথিবীর সমস্ত ডাক্তার, এমবিবিএস নয়, এফসিপিএস নয়, এফআরসিএস নয়, প্রফেসর নয়, অধ্যাপক নয়, সারা পৃথিবীর সমস্ত ডাক্তর বেগ্গুন একত্রিত অইলেও নির্ধারিত মৃত্যুর টাইম যিবা আল্লায় লেহি দিয়ে, 1 সেকেন্ড আগেও ন অইবো, 1 সেকেন্ড ফরেও ন অইবো। নির্দিষ্ট টাইমত আজরাইলে জান কবজা গরি লই যাইবো। এদ্দুরত জান কবজা গরি মারি ফেলি। তো আল্লাহ হদ্দে তুই দুইজন হইয়স যে একজন। ফেট ফুরগি হইল দে আজরাইলে হজনল্লাই? আল্লাহ হদ্দে এডে দুইজন নয়, একজন। হদ্দে একজন মানি ওই ছোড ফোয়া যিবা সাগরর মাঝখানে, ইতে এরি ফরবর্তী সাজদা দিয়ে দে। অর্থাৎ চাইতে হত বড় নাফরমান, কিচ্ছু ছাড়া, ইতার মা নাই, বাপ নাই, আত্মীয় নাই, স্বজন নাই, কেউ নাই, ঘরবাড়ি নাই, ইতারে সাগরর মাঝখানত্তুন আঁই আল্লায় মাছর মাধ্যমে ঠেলি ঠেলি এরে কুর ফইয্যন্ত লই যাই, বনর হিংস্র প্রাণী অলর মাধ্যমে লালন পালন গরি, এক পর্যায়ে যাইয়েরে ইতারে আঁই বাদশা বানাই, রাজত্বর মালিক বানাই, ইতে কেন গরিগিয়ে একবারে জিরোত্তুন হঠাৎ হিরো অইয়েরে অহংকার অই গিয়ে, এই অহংকার পতনের মূল, অহংকার আল্লাহ সহ্য ন গরে, ইতে দুনিয়ার মধ্যে আঁর বিরোধিতা গরিয়েরে জন্নত বানাই দে, এত বড় দুঃসাহস ইতে গরিগিয়ে, আঁই এতাল্লাই ইতারে উদ্বোধন গরিবার সুযোগখান উদ্দা ন দি মারি ফেলাই। এতাল্লাই খুব সজাগ থাইবে। ইলেকশন গরো, ভোট গরো, নির্বাচন গরো, ফিরবাচন গরো, যিন গরিবে গরো গই। বেয়াদবিত্তুন দূরে থাইবে। বেয়াদবি জিনিসসান এব্বে ন সয় দে আল্লাহ। পৃথিবীত অক্কল কিছু সওয়া যায়, বেয়াদবি ন সয়। যেমন যুগে যুগে যারা যারা বেয়াদবি গরিগিয়ে, হয়তো আল্লাহর শানত বেয়াদবি গরিগিয়ে, অথবা নবীর শানত গরিগিয়ে, অথবা নবীর ফরে নবীর সত্যিকারর ওয়ারিস হক্কানি ওলামায়ে কেরামর শানত বেয়াদবি গরিগিয়ে, যুগে যুগে আল্লাহ তারারে ধরিগিয়ে। বেশি দয়ালু দে, এক্কা ঢিল দে দে, ছাড় দে দে, এব্বেরে ছাড়ি ন দে। ব্রাজিলর প্রেসিডেন্ট নির্বাচনর, ব্রাজিলত। এর প্রেসিডেন্টত থিয়াইয়ে দে একজন, তার নাম অইয়ে দে নেভেস কাজুজা, ব্রাজিলর প্রেসিডেন্ট। নির্বাচনী গণসংযোগ গরের, উড়ান বৈঠক, জনসভা, ইন গরের দেরি, ইন ইয়ে চলের দে ন নে? ইন চলের। সাংবাদিকে যেই নেভেস কাজুজাত্তুন প্রশ্ন গরের দে, "স্যার, আপনি তো ব্রাজিলের প্রেসিডেন্ট নির্বাচন করবেন, আপনি জনগণের দ্বারে দ্বারে যাচ্ছেন, ডোর টু ডোর, দরজা থেকে দরজা আপনি যাচ্ছেন, মানুষের সাথে মতবিনিময় করতেছেন, নির্বাচনী প্রচার প্রসার করতেছেন, প্রচারণা চালাচ্ছেন, পোস্টার হ্যান্ডবিল দিয়ে মানুষদেরকে অবগত করতেছেন, আপনি কতটুকু নিশ্চিত হলেন আপনি কি এইবার প্রেসিডেন্ট নির্বাচিত হতে পারবেন?" প্রশ্ন গরিগিয়ে দে হনে? সাংবাদিক। এই জালেম, এই বেয়াদব নেভেস কাজুজাই সেই সময়ে জোয়াব দিয়ে দে, হদ্দে আঁই যে প্রেসিডেন্ট নির্বাচন অইয়ুম, আঁই যে প্রেসিডেন্ট নির্বাচিত অইয়ুম, স্বয়ং আল্লাহরও ক্ষমতা নাই আঁরে লামাইবার। আজীবন ভাত হাই চলি ন চিনিলি দে। از خدا خواهیم توفیق ادب، از خدا خواهیم توفیق ادب، بی‌ادب محروم گشت از فضل رب. بی‌ادب تنها نه خود را داشت باد، بلکه آتش در همه آفاق زاد. আল্লাহ হদ্দে আঁই বেয়াদব অলরে সাময়িক কিছু সুযোগ দি, সুযোগ ইয়ানে বন্দা ইবায় তওবা গরে নে চাই দে, যেত্তে তওবা ন গরে, ইতার একগুয়ামি গাদ্দারির মাত্রা আরো বাড়ি যাগই। আমি আল্লায় এমন ভাবে ধরপাকড় গরি, এমন ভাবে আমি আল্লায় ধরিগিয়ুম দে, যদি অহংকার গরিগিয়ো দে অয়, বিগত দিনত্তুন শিক্ষা গ্রহণ গরো গই, অহংকার গরনর দ্বারাই 17 বছরর রাজা যাইবার আগদি 17 সেকেন্ড ভাষণ দিবার সুযোগ আল্লায় ন দে। ইয়া যারা আইবাল্লাই চর, পোস্টার টোস্টার লাগর, গণসংযোগ গরর, দিলর ভিতরে যদি অহংকার আই যাগই দে অয়, জনসমর্থন দেইয়েরে যদি অহংকার আই যাগই, বেয়াদবিমূলক আচরণ যদি গরর দে অয়, ইবারে তো 17 বছর রাইক্যে, তোঁয়ারে 17 দিনও আল্লায় রাইতো নয়, চাইলে ফারে নে ন ফারে হঅ চাই। از خدا خواهیم توفیق ادب، از خدا خواهیم توفیق ادب، بی‌ادب محروم گشت از فضل رب. بی‌ادب تنها نه خود را داشته بد، بلکه آتش در همه آفاق زد. আল্লাহ এক্কা সুযোগ দে। ব্রাজিলর প্রেসিডেন্টরে প্রেসিডেন্ট বানাইয়ে। যেদিন শপথ বাক্য ফরিবো, রিয়াল এক্কান লইয়েরে, কি হদিন ন ফারাই নি, গণভবনত লই যাইয়েরে শপথ বাক্য হয় দে না? এই শপথ বাক্য যেদিন গ্রহণ গরিবো, এদিন গ্রহণ গইত্তো গিয়ে দে এদ্দুরত শপথ বাক্য পাঠ গরিবার আগে হনো রোগ ছাড়া, কিছু ছাড়া এদ্দুরত ফরি ধুলিয়েরে মরি গিয়ে। সুস্থ সবল মানুষ, ইতিহাস সাক্ষী, ব্রাজিলর সেই প্রেসিডেন্ট আল্লার লাই গাদ্দারি গরি গিয়ে, বেয়াদবি গরি গিয়ে, প্রেসিডেন্ট বানাইয়েরও শপথ বাক্য পাঠ গরাইবার আগে আল্লাহ দুনিয়াত্তুন লই গিয়ে। ইন আল্লাহ ন সহজ। প্রত্যেকেই জানন, অনলাইনত মাইল্লে এখনো ফাইবান। ঐতিহাসিক এক্কান জাহাজ, কি নাম হয় দে ইয়ান? টাইটানিক। টাইটানিক জাহাজর নির্মাণকর্তা, জাহাজ নির্মাণ গরি সাংবাদিকরে সাক্ষাৎকার দের। সাংবাদিকে টাইটানিক জাহাজর নির্মাণকর্তাত্তুন ফুছার লদ্দে, স্যার, আপনি তো টাইটানিক জাহাজ নির্মাণ করলেন, এর নিরাপত্তা কতটুকু? জাহাজ নির্মাণকর্তা হদ্দে, টাইটানিক জাহাজ আমি এমনভাবে তৈরি করেছি, স্বয়ং আল্লাহরও ক্ষমতা নাই এই জাহাজকে ডুবানোর জন্য। নাউজুবিল্লাহ। ইতিহাস সাক্ষী, বিপুল সংখ্যক যাত্রী লই টাইটানিক মহাসাগরত ডুবি গিয়ই, আজ পর্যন্ত হনো হদিস ন ফাই উল্লেখযোগ্য সূত্রে। এই বেয়াদবির শাস্তি দিয়ে দে হনে? ইউরোপর এক গায়ক গান গার, মঞ্চত মইধ্যে গান গার, মাতাল অবস্থাত গান গাইতে গাইতে, নাইচতে নাইচতে হঠাৎ এক পর্যায়ে যাই আল্লাহর শানত বেয়াদবিমূলক আচরণ শুরু গরি গিয়ে। কি হর? আতত মইধ্যে সিগারেট লই, গালত মইধ্যে দিয়েরে সিগারেট টান মারি, উঅর মিক্কা ধুঁয়া হদিন মারিয়েরে হদ্দে, মুসলমান অলে যে আল্লাহ আছে বুলি হয়, এই ধুঁয়া ইন আল্লাহ ইবারে উপহার দিলাম। از خدا خواهیم توفیق ادب، از خدا خواهیم توفیق ادب، بی‌ادب محروم گشت از فضل رب. بی‌ادب تنها نه خود را داشت بد، بلکه آتش در همه آفاق زد. ইতিহাস সাক্ষী, ইউরোপর সেই গায়ক মঞ্চত মইধ্যে গান গার, সিগারেটর ধুঁয়া যেঁত্তে আল্লাহর মিক্কা মারি আল্লাহর লাই বেয়াদবি গরি গিয়ে, বেশি কিছু নয়। এই সিগারেটর ধুঁয়া ইবা বাইর অনর ফরে হাঁসানি শুরু অইয়ে। এমন হাঁসা হাঁইস্যে দে, এক্কুবারে হাঁইসতে হাঁইসতে স্টেজর মইধ্যে ফরি মুহূর্তর ভিতর জাহান্নামত গেইয়ে, নাউজুবিল্লাহ। از خدا خواهیم توفیق ادب، بی‌ادب محروم گشت از فضل رب. بی‌ادب تنها نه خود را داشت بد، بلکه آتش در همه آفاق زد. ও হাটহাজারী এলাকার শিক্ষিত ভাইঅল, ভার্সিটির মেইন এরিয়া, যুব সমাজ, মুরব্বি মানুষ, বয়স্ক মানুষ, রাজনীতিবিদ, প্রশাসন, সাংবাদিক, ব্যবসায়ী, যত শ্রেণীর যত পেশার মানুষ আছো, যাত্তুন যেই দল ভালা লাগে গরো গই, যাত্তুন যেই মত ভালা লাগে গ্রহণ গরো, আঁর হনো আপত্তি নেই। দেশর সংবিধানে অনরে অধিকার দিয়ে, তবে আঁই অনর হাছে এক্কান অনুরোধ রাহি যাইয়ুম শেষবারর মতো, জিন্দেগির মইধ্যে হনো কিয়ল্লাই বেয়াদবি ন গরিবা, বিশেষ গরি দুই জাগাত মইধ্যে বেয়াদবি এব্বে ন গরিবা। অইন্যাইন্য বেয়াদবির শাস্তি আল্লায় আখেরাতত দিবো দে, দুই জাগার বেয়াদবির শাস্তি দুনিয়াত মইধ্যে আল্লায় দেহাইয়েরে দিবো। দুই জাগাত বেয়াদবি ন গরিবা জিন্দেগিত। 1 নম্বর মা বাপ। এই যুবক, আজিয়া তোর ডুঁয়াত মইধ্যে বল আইস্যে দে, শরীলত গুস্ত আইস্যে দে, ডুঁয়া বিছিয়েরে আঁডর দে, তুই আজিয়াত্তুন 15-16 বছর আগে যাইছে আছে না? আঁডিবার শক্তি ন আছিল, তোর বুড়া বাফ আজিয়া যিবা লাডি ধরি আঁডা ফরের, ইবা এনগরি দুয়া আঙ্গুল টানি দি তোরে আত ধরি ধরি রাস্তা আঁডানি শিখাইল দে বাফ ইবা। নিমক হারামি কিল্লা গরর? বেয়াদবি কিল্লা গরর? যারা মা বাফর লয় বেয়াদবি গরে, শাস্তি আল্লায় দুনিয়াত দিবো, এর অর্থ আখেরাতত ন দিবো দে নয়, আখেরাতর গিন আখেরাতত আছে, দুনিয়াত শাস্তি দিবো দে কিয়ল্লাই? একজনরে শাস্তি দি সারা পৃথিবীর মানুষ বেগ্গুনরে শিক্ষা দের দে, মা বাফর লয় বেয়াদবি গইল্লে আল্লায় বরদাস্ত ন গরে। এতল্লা মা বাফর লয় বেয়াদবি ন গরিবা। খেদমত গরিত ন ফারর, অপারগতা প্রকাশ গরিয়েরে, নত অইয়েরে থাইবা। চোখে চোখ রাইয়েরে হতা ন হইবা। আত বড়িয়েরে হতা ন হইবা। ধমক ন দিবা। হতার ফাঁকে ফাঁকে ইংরেজি ঢুকাই ন দিও। ভার্সিটিত ফরর দে, ভার্সিটি অদ্দে আজীবন। তোঁয়ার মা বাফে যদি শব্দ বুঝতে হষ্ট অই যাগই, ইয়ানও মা বাফল্লা হষ্ট। হ্যাঁ, মা বাফও শিক্ষিত, ইংরেজি হইলে বুঝের, অসুবিধা নাই। অনেক মা বাফ আছে দে ইতারা ইংরেজি শব্দ ন বুঝে। তো তুঁই ভার্সিটির ডিগ্রি লইয়্যো, ঘরত আইস্যো, হতা হোয়া ফরের, এডে মাঝে মাঝে ইংরেজি ঢুকাই দিলে মায় টেনশন গরে, আঁর ফোয়া ইবা কি হইয়ে দে। এইল্লা জাগাত ফোয়া উগ্গা ভার্সিটিত্তুন আইয়েরে মারে হঅর দে, আঁই ডিনার গরিয়ুম। ইবা বুঝের নি নিয়া? খোদা নিজে ন বুঝি ও। মাহফিলত্তুন আইদ্দে এডে আঁরার ইন্দি লোহাগাড়া ও আমিরাবাদ এক্কান রাস্তার ধারে হোটেলর মইধ্যে গেইয়ি দে। আঁত্তু ফুছার লদ্দে, "হুজুর ডিনার করবেন?" আঁই দে ডিনার টিনার ন গরিয়ুম, ভাত হাইয়ুম দে। ইতারা বুড়া মানুষ হত্তু বুঝিবো? মায় মনে গইজ্জে দে ডিনার করবেন, ডিনার গরিবো হইয়ে মানে কেন গোসল গরিবো হইয়ে দে আল্লাহ। ফাইকত যাইয়েরে ফাইক দিয়া বার গরে, কারেন্ট নাই দে, মোটরত ফানি নাই দে। ফোয়ায় যাইয়েরে ইয়ত গরম অই গিয়ে। আঁই কি হইয়ি দে? ও ফুত, আঁই ন বুঝি দে। ভাত হাইয়ুম হইয়ি দে। মরার বাল কিছু ন বুঝে। আস্তাগফিরুল্লাহ। বাল হারে ডাইলি দে? তোর ভিতর যেদিগ্গিন ব্রেইন আছে, দেমাগর মইধ্যে যেদিগ্গিন স্মরণ শক্তি আছে, ইন বেগ্গিন অইয়্যে দে গর্ভ অবস্থাত তোর মার হলিজাত্তুন ট্রান্সফার অইয়্যে দে। ইয়ান হইতে পারস না? সন্তান যিবা মার গর্ভত, মার হলিজার লাই সন্তানর মাথা ইবা, ইয়া যেন আঁই টুপি দিয়ি দে, টুপিয়ে মাথা ইবারে ঢাফি লইয়্যে, গর্ভত মইধ্যে সন্তানর মাথা ইবা সম্পূর্ণ মার হলিজায় ঢাফি লইয়্যে। গর্ভ অবস্থাত যেই সন্তানর কলিজায়, যেই সন্তানর মাথা মার কলিজার লাই যত বাজিবো, সন্তান ইবা দুনিয়াত আই তত ব্রেইনি অইবো। তুই আজিয়া এনে ব্রেইন ইন দিয়েরে কিছু ইংরেজি টিংরেজি জানি, মারে তো বাফরে বাল ডাহর দে। মা বাফর হষ্ট অই দে এইল্লা শব্দ ব্যবহার ন গরিবা। হাঁটি চিটাইঙ্গা ভাষা বুঝিলে ইবা হইবা, শুদ্ধ ভাষা বুঝিলে শুদ্ধ ভাষাত হইবা, ইংরেজি বুঝিলে ইংরেজিত হইবা। যদি ন বুঝে দে অয়, এডে ইংরেজি ঢুকাই ন দিবা। মাদ্রাসাত ফরো দে ইতারে আরবি ঢুকাই ন দিও। কিন্তু তুঁই বুইজ্জা নয়, তোঁয়াত্তু বুঝিবল্লা আগদি তোঁয়াত্তু বাফ অওয়া ফরিবো, মা অওয়া ফরিবো। তোঁয়ার ফোয়ায় যেত্তে তোঁয়ারে এক্কান হতা হইবো, ফোয়ার মনর ভাবফান বুঝিবল্লা কি আবেগ লইয়েরে হাজ গরে দে ইয়ান তুঁই বাফ অইলে তুঁই বুঝিবা। এর আগে বুইজ্জা নয়। এতাল্লাই মা বাফল্লাই বেয়াদবি ন গরিবা। এক জাগা যদি গরিগিয়ো দে অয় দুনিয়ার মইধ্যে শাস্তি আল্লায় দেহাইয়েরে দিবো। ফোয়া উগ্গা বাফরে দুঁরার দে বলে দা লই। ফোয়ায় বাফরে। ফোয়ায় দুঁরার, বাফে দুঁরের। যাইতে যাইতে হদ্দুর গেইয়্যে আর বাফে হদ্দে, ফুত তুই আর ন দুঁরাইস। কিয়া? হদ্দে আঁরে যদি সামনে তুই আর এক কদম দুঁরস, ধ্বংস অই যাবি, দুজুগত যাবি। হদ্দে এতন দুঁরাই দিয়ে নইলে বেহেস্তত যাইয়ুম নাকি? হদ্দে নয় ও ফুত, তুই যেত্তে আঁরে দা লই দুঁরর, আঁই দুঁরিরও চিন্তা গরির, আঁর ফুয়া কারে দালই দুঁরার। এ তে তো গেছে ইবা দেইক্যে আর মনত ফরি গিয়ে দে তুফান থাইতে আঁই তোর দাদারে আঁর বাফরে এদ্দুর দুঁরাইলাম। কামা তাদিনু তুদান। ইন কর্জ। অনর বাফর লাই অনে যে আচরণ গরিগিয়ন, ইয়ান কর্জ, মনত রাইক্যন। অনর ফুয়া অনর লাই আচরণ গরিবো। অনর মার লাই অনে যে আচরণ গরিগিয়ন, ইয়ান কর্জ। অনর ফুয়া অনর লাই আচরণ গরিবো। 1 নম্বর, মা বাফর লাই বেয়াদবি ন গরিবা। 2 নম্বর, আলেম অকলর লাই বেয়াদবি ন গরিবা। যুগ যুগ ধরি অনে ইতিহাস চন। এইল্লা জনসমর্থনর লুভত ফরি অসংখ্য উলামায়ে কেরামর আধ্যাত্মিকভাবে বদদোয়া লইয়্যে। এই ভুল এব্বে ন গরিবি। জনসমর্থন বেশ অইলে ফাঁস অয় দে ন। শক্তি বেশ তাইলে ফাঁস অয় দে ন। আঁই উগ্গুয়া মেসাল দি আমি সে। মানুষর গালর ভিতরে দাঁত হউয়া? ইয়ানো মলইত্তু হওয়া ফরিবো না, মাথাত দেখি আল্লাহ। দাঁত হউয়া? দর নে নরম? দর। জিব্বা হউয়ান? দর নে নরম? মরিবার আগে দাঁত ফরে নে জিব্বা ফরে? দর হদ্দে না নি? সংখ্যা ইয়ো বেশ হদ্দে না নি? তুই মিছিলর মধ্যে মানুষ উনতে ফল কেন লাগিস কি? মানুষরে মানুষর মতো কিল্লা মনে ন গরদ্দে? قادرا قدرت تو داری بر کمال، أنت حسبي أنت ربي ذو الجلال। সম্মিলিতভাবে দেশ গঠন গরো, দুর্নীতিমুক্ত ইনসাফ ভিত্তিক রাষ্ট্র প্রতিষ্ঠা গরো, একে অপররে সহযোগিতা গরো, আঁরার কামান অইয়ে দে ন ভাই। হনো মার বুক হালি অই যক গই, ভাইয়ে ভাইয়ে গুলাগুলি গরক, নির্বাচনরে কেন্দ্র গরি মারামারি অক, ইন হনোদিন আঁরা কামনা ন গরির। একে অপরর প্রতি শ্রদ্ধাশীল, একে অপরর প্রতি এরা আন্তরিক। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল যারা আছিল, সারা পৃথিবী জয় গরিগিয়ে দে কি কারণে? ইতারা যেত্তে একে অপরর ফোঁয়ারে বইয়ে, রেশম যেভাবে নরম, সাহাবায়ে কেরাম অল একজন অপরজনর লাই তার চাইতেও আরো নরম অই যাইতো। সুবহানাল্লাহ। ہو حلقۂ یاراں تو بہ ریشم کی طرح نرم، ہو حلقۂ یاراں تو بہ ریشم کی طرح نرم، رزم حق باطل ہو تو فولاد ہے مومن، رزم حق باطل ہو تو فولاد ہے مومن، افلاک سے ہے اس کی حریفانہ کشاکش، خاکی ہے مگر خاک سے آزاد ہے مومن، خاکی ہے مگر خاک سے آزاد ہے مومن، جچتے نہیں گنجشک حمام اس کی نظر میں، جبریل اسرافیل کا صیاد ہے مومن، جبریل اسرافیل کا صیاد ہے مومن۔ এই দেশর প্রতিটা ইঞ্চি মাটির প্রতি এই দেশর প্রত্যেকটা নাগরিকর আন্তরিক ভালোবাসা এবং মহাব্বত আছে। উলামায়ে কেরামর বেয়াদবি আল্লাহ বরদাস্ত ন গরে। ইমামে আজম আবু হানিফার মতো ব্যক্তিত্ব, বাপ মারা গিয়ে। যেই ঘরত বাপ মারা যায়, এই ঘরর সন্তানে হইত ফারিবো দে ইতার মাথার উঅর হত মুসিবত। আঁই কেনে বুইজ্জুম, অনে কেনে বুঝিবেন? মা বাফর নিয়ামত হয়দিন যেতদিন থাহে, হনো ফুয়ায় ন বুঝে। কিন্তু যেত্তে যাগই, প্রতিটা সেকেন্ডর মধ্যে মা বাফর অপূরণীয় ক্ষতি ইয়ান অনুভব গরিত ফারে সন্তান। বুঝাইবাল্লা কিয়ারে ন ফাইবো। মুসলমান যুবক ভাই বন্ধু অল, মুরব্বি অল, রাইতর 11টা ফার অইতে ন অইতে এক গজা মার মোবাইলত্তুন কল আইয়ের, বাফর মোবাইলত্তুন কল আইয়ের, অনত্তুন বিরক্ত লাগের দে, কল হাডি দন। এমন এক সময় আইবো, অপেক্ষা গরো, অপেক্ষা গরো। রাইতর 2টা বাজে গাড়ি ন ফাইয়েরে অক্সিজেনর মোরত্তুন আঁডি আঁডি আ ফরিবো দে। হনকিয়ায় কল গরি অ ফুত হদ্দুর আইস্যস হইবল্লাই কল গরইন্না ন থাইবো। এতাল্লাই মা বাফল্লাই বেয়াদবি ন গরিবা। হক্কানি উলামায়ে কেরাম অলল্লাই বেয়াদবি ন গরিবা। হদ্দে গরিদ্দে কেন, আঁরাত্তু তো জনসমর্থন আছে। গরো না। অ বন্দা, ডেইলি একবার একবার আয়না চঅ দে এডে হতা ব্রেইনত আইন্যো না। গালর ভিতর দাঁত আছে দে 3200। সংখ্যায়ও বেশি, শক্তিশালীও বেশি। জিব্বা আছে দে এক্কান, আবার নরমও, সংখ্যায়ও হম, আবার দুর্বলও। কিন্তু আল্লাহ পাক রব্বুল আলামিন সমগ্র বিশ্ববাসীরে এই হতার মেসেজ দেদ্দে, খবরদার, অনলাইনর জরিফর মইধ্যে তুঁই এত পার্সেন্ট সিট ফাইবা, এই আশা গরিয়েরে খবরদার, খবরদার, গাদ্দারি ন গরিগো। আমি আল্লাহর কুদরত চঅ, গালর ভিতর দাঁত আছে দে 3200, সংখ্যায়ও বেশি, আবার ইতারা শক্তিশালীও বেশি, জিব্বা আছে দে এক্কান, ইতারা আবার জিব্বা ইয়ান আবার দুর্বল, সংখ্যায়ও হম। মারা যাইবার আগে দাঁত বেগ্গুন ফালাই দি, জিব্বারে আমি আল্লায় অটল রাহি দি, ইয়ান অইয়্যে দে আমি আল্লাহর ক্ষমতা। ওয়াজ যারে তাই গরো, হডে আয়না চাই চাই। এত্তুন শিখো, যাত্তুন তে শিখো। আঁই হনঅনরে 1 ঘন্টার লাই আইয়েরে জাহান্নামত যর গই দে, এত্তু গরগরে বেহেস্তত ঢুকাই দি বাদি তালা মারি যাইবি দে। যারগান তে বুঝো না। ইমামে আজম আবু হানিফা নুমান ইবনে সাবিত রহিমাহুল্লাহ, বাফ এন্তেকাল অইয়্যে, ইমামে আজমর চেহারা মলিন, স্বামী এন্তেকাল অইয়্যে দে, ইমামে আজমর মা চিন্তিত পেরেশান। এই অবস্থাত একজন বেয়াদব যাই ইমাম আবু হানিফারে ডাইয়েরে হঅদ্দে, ও ইমাম আবু হানিফা, তোঁয়ার বাফ তো মরি গিয়্যই, তোঁয়ার মারে আঁই বিয়া গইত্তাম চাইর, আঁরে জামাই লইবো নে ফুছার লঅ। এনে হইলে গুস্সা উডিবো। কিন্তু আঁরার ইমামে আজম আবু হানিফা রহমতুল্লাহ আলাইহির এক্কান আখলাক আছিল দে, এক্কান চরিত্র এন আছিল দে। জিন্দেগিত ইমাম সাব, ইমাম আবু হানিফা সাব রাগান্বিত ন অইতো, গুস্সা ন অইতো। সারা রাইত যিবায় কোরআন হাদিসত্তুন গবেষণা গরিয়েরে উম্মতর সুবিধার লাই মাসালা মাসাইল বাইর গরি, 500 কোরআনর আয়াতত্তুন গবেষণা গরি 11 লক্ষাধিক, 11 লক্ষর উঅরে মাসাইল ইমাম আবু হানিফা বাইর গরি। আর আঁই 1500 বছর ফরে আইয়েরে ইউটিউবর মইধ্যে শেখ উগ্গুয়ার 2 ঘন্টার এক্কান লেকচার ফুনি, আঁত্তু আবু হানিফা কিল্লা মানা ফরেদ্দে? তরে মানিবল্লা হনে সিয়ল দিয়ে ন ওডা? ই মানিবল্লা নসিব ভালা অওয়া ফরে। বাতেল ফেরকা অল যারা আছে, গুমরা ফেরকা অল যারা আছে, তারার যুক্তির সামনে সাধারণ মানুষ এন ভাবে কাবু অই যায় গই দে, এত্তুন ইতারা বাইর ন ফারে। যেন নাকি কাদিয়ানি। মুসলমান নে কাফের? মুরব্বি অলে নয়, জুয়ান্নুনে হঅ এক নম্বরত। কাদিয়ানি অল মুসলমান নে কাফের? এই যে কাদিয়ানি অল কাফের, এডে হনো সন্দেহ আছে না? কিন্তু হনো কাদিয়ানি যদি ভার্সিটির 2 নম্বর এলাকাত আইয়েরে জুবরার ভার্সিটির ভালা ভালা স্টুডেন্ট ছাত্র, তারার সামনে আইয়েরে যদি যুক্তি দে, কি যুক্তি? ও নবুয়ত যিয়ান আছে ইয়ান আল্লাহ প্রদত্ত রহমত নাকি গজব, কি হইবেন? রহমত ন হইবেন না? এবার হইবো দে রহমত ইয়ান বন্ধ অই যন গই ভালা অইবো নাকি বাকি থাহন ভালা অইবো? হ্যাঁ? যদি হয় দে বাকি থাহন ভালা অইবো, তো ইতারা হইবো দে ঠিক আছে, বাকি আছে, নবী মুহাম্মদর ফরে গোলাম আহমদ ইবা নবী, বাকি আছে। ইয়ে তো গিয়ে গই কাফের। বেগ্গিন শুধু যুক্তি দি বুঝো দে না। ফানি নিয়ামত নে গজব? ফানি নিয়ামত, নাকর নিচে থাইলে নিয়ামত দে, নাকর উঅরে উডি গেলে কিয়ামত। এই সমস্ত আর একজনে আইয়েরে হইবো দে উয়া, তোঁয়ার এই সমস্যা ইয়ানর সমাধান আঁই তোঁয়ারে কোরআন হাদিস দি দিয়ুম নাকি আবু হানিফার ব্যাখ্যা দিয়েরে দিয়ুম? তুঁই কি হইবা? কোরআন হাদিস দি দঅ। কিন্তু কোরআন হাদিস দি দিবাল্লা হঅর দিতে হন, ইয়ান চাইয়ো না তুঁই আগে? ইতে আবু হানিফাত্তু সরস দে না? হারে ব্যাখ্যা দিতে হঅর দে তুই? আবু হানিফায় ব্যাখ্যা যিন দি গেইয়্যে, তুই ইন বুঝস না চা বেডা আগে। তুই দুই এক ফাতা ফন্না ফইল্লে ইউটিউবত্তুন লেকচারত্তু ফরি গেইয়্যে যে, আর ইমামে আজম আবু হানিফা ভাই আল্লার নবীর সরাসরি ছাত্র আষ্ট জন সাহাবায়ে কেরামত্তুন ফরি গেইয়্যে দে ফন্না। জলিলুল কদর তাবেয়ী। তোঁয়াত্তু ইয়ত হওয়া ফরিবো দে কি? ওরা আবু হানিফা 80 হিজরির মানুষ, তুই অইলি দে 1440 হিজরির মানুষ। আবু হানিফা কোরআন ফরি গেইয়্যে দে সরাসরি কোরআনর ছাত্র সাহাবী অলত্তুন। তুই ফরি গেইয়্যে দে আবুল হোসেনর ফোয়া শামসুল আলমত্তুন। পৃথিবীর যুগত সর্বপ্রথম হাদিসর কিতাব লেইক্কে দে ইবা অইয়্যে দে ইমাম আবু হানিফা। ইমাম আবু হানিফার ফেকা বোর্ডর 40 জন সদস্য আছিল, কোরআন হাদিসত্তুন রিসার্চ গরিয়েরে 11 লক্ষাধিক মাসাইল ইবায় বাইর গরি গিয়ে। ইবায় যিন ব্যাখ্যা বুইজ্জে, তুই এত্তু বারা বেশ বুঝিবি দে না, তোর ব্যাখ্যা আঁরে ন দিস, আবু হানিফার গান আঁরে বুঝাই দিতে অইলে দে, আঁই মাইন্যম, আর নইলে ইয়ত্তু লর। হতা হোয়া ফরিবো দে এইল্লা না। ইয়া হঅ কি? তইলে ঠিক আছে। কোরআন হাদিস থাইলে আবার আবু হানিফা কা লাগে, তুই হঅ। তই ইতারে বেঈমান অলে ব্যাখ্যা যিন শিখাই দিয়ে, ইতে হইয়্যে, আঁই মানি লইয়্যি। মনে গরির না এক নম্বরর মুসলমান। বিষয় হন্নে ধরিবা তুঁই? বেইয়্যন যদি উগ্গুয়া ফুল অয়, এডে এক্কা গরি ফুঁট বাজাই দিলে ফুরাই গিয়ে। এহন উগ্গুয়া বেইয়্যনত যদি এরে 36 ফুল অয়, এডে যদি ফুঁট দিলে ইবা বেইয়্যন থাইবো না, ফুঁট অই ন যাইবো নে? تن همه داغ داغ شد، پنبه کجا کجا نهم، یک دل من صد آرزو، دل به کجا کجا نهم. ইমামে আজম আবু হানিফা রহমতুল্লাহি আলাইহিত্তুন রাগ ন আছিল, গুস্সা ন আছিল, রাতিয়া সারা রাইত কোরআন হাদিস রিসার্চ গইত্তো, জোহরর ফরে ঘন্টা 2 ঘন্টা ঘুম যাইতো। এই যিবার সারা রাইত ঘুম ন যায়, ইবা জোহরত্তুন ঘুম যায় দে। ইয়া হইল্লা গুরুত্বপূর্ণ টাইম অইবো, মোবাইল টোবাইল বন্ধ গরি এডে বিমান তুলি দি, তারফরে দরজা টরজা বাঁধি, স্যান্ডেল ট্যান্ডেল ঢুকাই ফেলাই, ফোয়া উগ্গুয়া থিয়া গরাই দি, দুইটার আগে আঁরে ন ডাহাবি। ই হদিগ্গিন এন্তেজাম গরি ঘুম ন যাইবো, কিন্তু ইমাম সাব এনে রুমর ভিতর ঘুম। মানুষ উগ্গুয়া যাইয়েরে দরজা বাইর গরে। ঘুম এক্কা এক্কা ধরের দে দূরত ঘুম ভাঙি গিয়ে। দরজা খুইল্লে। হন উয়া? হঅদে হুজুর, আঁই এগ্গুয়া মসলা ফুছার লইতে আইস্যি দে। তো হঅ না। হঅদে হইয়ুম তো, আঁত্তু ফরা গিয়ে। ইয়ত আঁই অইলে কি হইয়ুম? বাঁদর ডামি শোড। অসইত্য গরিবল্লা জাগা ন ফর দে না। এন ইয়ত তুই ইয়ত আইতে ফরা যাবি দে। কিন্তু ইমাম আবু হানিফা সাব কি হঅর? আইচ্ছা ও, ইয়াদ উডিলে আবার আইস্যো, যঅ। দরজা বাঁধি আবার নাইট্টে। এনে আবার এক্কা গরি ঘুমো ধরি গিয়ে, আবার আইস্যে। আইয়েরে দরজাত আবার বাড়ি দিয়ে, ইমাম সাব উইট্টে, উডিয়েরে হঅদ্দে, ও ইয়াদ অইয়্যে না? হঅদ্দে হুজুর ইয়াদ অইয়্যে, হনো উগ্গুয়া মানুষ যদি, উফ, এহন গেইয়্যে দিয়ে। তহনও রাগান্বিত নয়। মুশরেক হারে ডাকা হঅদ্দে? তুই হন, তোর পরিচয় কি? তুই ইমাম আবু হানিফারে হইল্লে মুশরেক হইলি দে? নিজর জীবন কেল্লা নিজে ধ্বংস গরি দঅদ্দে। ইহুদি অলর তালত ফরিয়েরে। মানুষ ইবা ইয়ত্তুন আবার আইগিয়ই, আইয়েরে তৃতীয় বারত আবার গেইয়্যে, যাইয়েরে আবার বাড়ি দিয়েরে, ইমাম সাব উডিয়েরে ফুছার লদ্দে, অ ভাই, মনত উইট্টে নে? হঅদে উইট্টে। হঅদে হঅ। হঅদে কুত্তায় ফেহানা গরে they in তিতা নে মিডে? আচ্ছা, ইবা মসলা নে? ফাক নে নাফাক হইলে না মসলা অইবো? ইয়ে হঅদ্দে তিতা নে মিডে। তো কেন গরিবো? আর ইবা তো ইমামে আজম। যে ইমামে আজমর বেয়াফারে খুদ আল্লার পয়গম্বর হাদিসর মইধ্যে ভবিষ্যৎবাণী গরি গিয়ে। কি গরি গিয়ে দে? হাদিস শরীফর মইধ্যে আছে দে, এলম যিয়ান আছে, এলম ইয়ান যদি সিরিয়ার ধার প্রান্তত যাইয়েরে দফন অই যাগই, এই সলমান ফার্সির নসলত্তুন আল্লায় এমন বিজ্ঞ ব্যক্তি তৈরি গরিবো দে, নতুন সূত্রে আবার কোরআন হাদিসর এলম বেগ্গিন তারা অর্জন গরিবো। এই সলমান ফার্সির বংশত্তুন আইস্যে দে ইবার নাম ইমামে আজম আবু হানিফা রহমতুল্লাহ। কুফাত্তুন আইস্যে, মদিনাত্তুন ন আইয়ে, দরজা বাই আইস্যে দে। দরজা বাই যা দে ইবা অইয়ে দে আদব। দরজা ফাল্লাইয়েরে যাগই দে ইবা আদব। আনা মদিনাতুল ইলমি ওয়া আলিয়্যুন বাবুহা। রসুলে হইয়ে দে, আঁই এলমর শহর, শহরর গেইট অইয়ে দে আলী। আলীর এন্তেকাল অদ্দে কুফাত, ইয়ত্তুন ইমাম আবু হানিফা দরজা বাই আইস্যে। মানুষ বিভ্রান্তি ন গরিবো। ফুছার লদ্দে কুত্তার ফায়হানা তিতা নে মিডে, চাও। ফাক নে ন ফাক হইলে এক্কান মসলা বুইজ্জো। ইয়ে হদ্দে তিতা নে মিডে। ইবা তো ইমাম আজম। এমন ব্রেইন আল্লাহ দিয়ে দে ইমাম আজমরে। ইমাম সাব জোয়াব দেদ্দে, হদ্দে ফায়হানা গরি কিছুক্ষণ মিডা থাহে, ফুয়াই গেলেও তিতা অই যাগই। তিতে আবার ফুছার লদ্দে, হুজুর, অনে হাই চাইলেন নাকি? তো ইমাম আবু হানিফা হদ্দে বেগ্গিন হাইয়েরে বুঝা ফরে নাকি? কুত্তায় ফায়হানা গরনর ফরে অনেক সময় দীর্ঘক্ষণ যেতক্ষণ ভিজা থাহে এতক্ষণ এডে মাছি বইয়ে, ফুয়াই গেলে এডে আর মাছি ন বইয়ে, মাছি বইস্যে কা মিডা দেই, ফুয়াই গিয়ে আর মাছি ন বইয়ের কা তিতা দেই। বেগ্গিন হাই চা ফরে নাকি? লাকাদ জানাল বিলাদা ওয়া মান আলাইহা, লাকাদ জানাল বিলাদা ওয়া মান আলাইহা ইমামুল মুসলিমিনা আবু হানিফা বিআসারিন ওয়া ফাকহিন ফি হাদিসিন কাআয়াতিজ জবুর ফিস সহিফা। ফামা ফিল মাশরিকাইনি লাহু নাজিরুন ওয়ালা ফিল মাগরিবাইনি ওয়ালা বিকুফা। ওয়া কাইফা ইয়াহিল্লু আন ইউযা ফাকিহুন লাহু ফিল আরদি আসারুন শারিআ। ফাকাদ ক্বালা ইবনু ইদরিসু মাকালা সহিহান নাকলি ফি হুকমিন লাতিফা বিআন্নান নাসা ফি ফাকহিন আয়ালুন আলা ফাকহিল ইমামি আবি হানিফা। ইমামে আজম আবু হানিফা রহমতুল্লাহি আলাইহির আব্বাজান এন্তেকাল অইয়ে। বিয়াদফ যাইয়েরে হদ্দে, আঁই অনর মারে বিয়া গইত্তাম চাইর। ইমামে আজম রাগান্বিত ন অই হদ্দে, তুঁই ইয়ত বইয়ো, আঁই আঁর মাত্তুন সম্মতি লই আই। ইমাম আবু হানিফা ভিতরে ঢুইক্কে, আইয়েরে দেহেদ্দে মানুষ ইবা কতল অই গিয়ই, হত্যা অই গিয়ই। মানুষ অলে হদ্দে, ইবারে হনে মাইরগে, হনে মাইরগে, হত্যাকারী হন, হত্যাকারী হন? ইমাম সাব বাইর অইয়েরে হদ্দে, ইবারে হনে মাইরগে আঁই হইত ফারি। কাতালাহু সবরি, আঁই ইমামর সবরর হারনে আল্লায় এই বেয়াদবরে ফেরেশতা ফাটাই কতল গরি দিয়ে দে। এতাল্লাই উলামায়ে কেরামল্লা বেয়াদবি ন গরিবি। ইমাম আজমর ফেকা বোর্ডর সদস্য অলে বইয়েরে মসলা গবেষণা গরে। বউত কেউ মনে গরে দে হানাফি মজহাব মানি আবু হানিফার মত। হানাফি মজহাবর অনেক মসলা আছে দে, ইমাম আবু হানিফার মতরে গ্রহণ ন গরে, ইয়ত মইধ্যে ইমাম মুহাম্মদত্তু ইমাম আবু ইউসুফর মতরে গ্রহণ গরিবি। ইন একজনে হনো সিদ্ধান্ত ন। প্রায় 40 জন সেই যুগর বিজ্ঞ ফুকাহায়ে কেরাম মুজতাহিদ বেগ্গুন বইয়েরে, বেগ্গুনর সর্বসম্মতিক্রমে যিবা সিদ্ধান্ত অইয়ে, ইবারে হয় দে ফেকহে হানাফি। গবেষণা গরেদ্দে টাইমর মইধ্যে দূরে এক জাগাত ফোয়া হদুনে বল খেলা হার। বল ইবা আগিয়ে দে এডে বৈঠকত। মানে হাছা হাছি আগিয়ে। আজার অইলেও যারা ভদ্র ফ্যামিলির সন্তান, এই হতা গম গরি মনত রাইক্যো, যারার পারিবারিকভাবে ভদ্রতার শিক্ষা দিয়ে সন্তান অলরে, যারার মা ভদ্র, বাপ ভদ্র, মা দিনদার, বাপ দিনদার, দাদা দিনদার, দাদি দিনদার, ফ্যামিলিগতভাবে তার যারার দ্বীনর পরিবেশ আছে, জিন্দেগিত ইতারা হনোদিন আলেমল্লা বেয়াদবি ন গরে। জিন্দেগিত ন গরে। হারা গরে দে, যারার জন্মসূত্রে সমস্যা আছে, তারাই কেবলমাত্র আলেমল্লা বেয়াদবি গরে। ইমাম আবু হানিফা রহমতুল্লাহি আলাই ফেকার মজলিসত বইয়ে, সামনে আছে দে উলামায়ে কেরাম। বল ইবা আগিয়ে দে, যারা খেলোয়াড় বল খেলা হার, একজনে একজন ঠেলের, হয় তুই যে লইয়া গই, হদ্দে না বাজি, আঁত্তু ডর লার, এডে বড় হুজুর আছে। আর একজনরে হর ইতে হদ্দে আঁই ন যাইয়ুম। আর একজন দুঁরিয়া হদ্দে আঁই যাইয়ুম কেনে দে। মুলই আঁরে কি দিবো দে। এন হই ইতে এন গরি গরি আই, লাথি মারি মারি বল ইবা লই গিয়ে। ইমাম আবু হানিফা সাবে দৃশ্য ইয়ান দেইয়েরে হদ্দে, ফোয়া যিবা আইয়েরে লাথি মারি মারি বল লই গিয়ে, হবর লই চঅগই, ফোয়া ইবা জারজ সন্তান। ফরদি হবর লই দেহেদ্দে বরাবর সন্তান ইবা অইদ্দে জারজ সন্তান। ইতার পিতৃ পরিচয়হীন, বাফর পরিচয় নাই দেইল্লা সন্তান ইবা। এতল্লা জনসমর্থন বেশ আছে বুলি, শক্তি বেশ আছে বুলি, অর্থনৈতিকভাবে অনেক বেশি শক্তিশালী বুলি আলেম অলল্লা বেয়াদবি ন গরিবো। দেশত কিছু খেদমত গরো, মানুষরে কিছু শান্তি দঅ। 55 বছর অইয়্যে আজিয়া দেশর মানুষ। ইবা বদলি ইবা, ইবা বদলি ইবা, ইবা বদলি ইবা। হত ডইল্যা পরিবর্তন গরি চাই। কিন্তু মানুষ নিজর এক্কান শান্তিময় সমাজ আজ পর্যন্ত গঠন গরি ন ফারে। যেই সমাজর মইধ্যে ছোডয় বড়রে দেহানর সাথে সাথে শ্রদ্ধা গরে, বড়য় ছোডরে দেহানর সাথে সাথে স্নেহ গরে, এইল্যা এক্কান সমাজ আজ পর্যন্ত প্রতিষ্ঠা গরি ন ফারে। দেশান সুন্দর গরি গঠন গরো। আজিয়া আছে হালিয়া নাই, মানুষর জীবনর হনো গ্যারান্টি নাই। তুঁই মইল্যে আরেকজনে আলহামদুলিল্লাহ কা হইতো, এন গরি কা তুঁই চলিলা? তুঁই তোঁয়ার এলাকাত আইয়নর সাথে সাথে মানুষ আতঙ্ক অই যারগই। মানুষর আন্তরিকও না। তোঁয়ারে 3 দিন ন দেইলে এলাকার মাইনষর তো এন হোয়া ফরিবো দে, তোরে ন দেইতে গম ন লার ওডা, তুই হডে গেইছ গই, এক্কা মাঝে মইধ্যে আইছি না, তোরে দেইলে গম লাগে। এন হোয়া ন ফরিবো না অনর চরিত্র ভাই? از خدا خواهیم توفیق ادب، بی‌ادب محروم گشت از فضل رب. بی‌ادب تنها خود را داشت بد، بلکه آتش در همه آفاق زد. উলামায়ে কেরামল্লা বেয়াদবি ন গরিবো। এই দুই ধরনর বেয়াদবির শাস্তি আল্লাহ দুনিয়ার মইধ্যে দেহাইয়েরে দে। দুনিয়াত দেহাইয়েরে দিবো। এতল্লা আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, فمن كان يرجو لقاء ربه فليعمل عملا صالحا. যারাত্তুন যারাত্তুন আল্লাহরে চাইতে মনে হর, আল্লাহরে দুনিয়ার মইধ্যে চামড়ার চোখে দেহন্নান অসম্ভব, কিন্তু জন্নতর মইধ্যে যাইয়েরে জন্নতি অলর যত নিয়ামত থাইবো, সবচাইতে বড় নিয়ামত অইবো দে, ইনশাআল্লাহ, আঁরা বেগ্গুন জন্নতত আল্লাহরে চাইয়ুম। ইনশাআল্লাহ। আল্লাহ কবুল গরুক। ও আল্লাহ, আমল দিয়েরে আঁরা হনো জন্নত ফাইয়ুম হইতে নয়। আঁরার ফিছরান এক্কা গরি অনর বেশি প্রিয় দে, আঁরা অনর সৌভাগ্য নবীর উম্মত দে। শুধু এই উছিলায় অনর হাঁছে আশা গরির দে, ময়দানে মাহশরত আঁরারে জন্নতর ফায়সালা গরি, যেভাবে আঁরা একে অপররে স্পষ্ট দের, অনরে এক্কা জন্নতত এভাবে চাইবার তৌফিক দান। কিন্তু কেনগরি চাইবা? দুনিয়ার মইধ্যে তো দেহন সম্ভব ন, কিন্তু আখেরাতত দেহন্নান সম্ভব। এক যুগর মইধ্যে মসলা ইবা লই বেশি এখতেলাফ চলের। কিয়া হদ্দে বন্দায় আল্লাহরে দেইবো, মুতাজিলি হদুনে হদ্দে বন্দায় আল্লাহরে হনোদিন ন দেইবো, এডে ন দেইবো দে ন, বেহেশতত ন দেইবো। এই ইন লইয়েরে গন্ডগোল চলের, এখতেলাফ। ধর্মীয় হনো বিষয় লইয়েরে যদি মতবিরোধ দেহা যায়, ইনর মইধ্যে প্রধান বিচারক তুঁই প্রফেসররে বানাইলে ন অইবো। ইনর মইধ্যে বিচারক বানা ফরিবো দে, কাজি বানা ফরিবো দে, সমাধান দাতা বানা ফরিবো দে হারে, যিবাত্তুন ধর্মীয় গভীর জ্ঞান আছে ইবারে। মুসলমান কান্ট্রি, মুসলমান কান্ট্রি, মুসলিম রাষ্ট্র, মুসলিম রাষ্ট্র, ভুল বুঝাবুঝি অইয়্যে। বিচারক বানাবি দে হারে, যিবা মুসলমান কান্ট্রির মইধ্যে তারার সমাধান গরনর উপযুক্ত ইবারে। ইয়া মুসলমানে মুসলমানে বাইজ্জে হইজ্জে, বিচারক বানাইয়্যে দে কাফেররে। ইতে হদ্দে আঁই চাইদ্দে বউত দিনর। ইতারে এক্কান হই, ইতারে আরেক্কান হই, বাজাই দিয়ে। বিষ মরুক আবার। দেশত সমস্যা অইবো, দেশর সমস্যা, দেশর অভ্যন্তরীণ বিষয়, দেশর মইধ্যে যে সমস্ত দেশপ্রেমিক নাগরিক আছে, উপরস্থ দেশপ্রেমিক যারা বুদ্ধিজীবী আছে, হক্কানি উলামায়ে কেরাম আছে, ইতারার লই বইয়েরে দেশর সমস্যা দেশর ভিতরে সমাধান গরো, বাইরর দেশরে যদি এরে সমাধানর লাই দিয়ো দে অয়, সমস্যা ইয়ান সমাধান গরিবো তো নয়, এক সমস্যারে নয় সমস্যায় দাঁড় গরাইবো। মসজিদর মইধ্যে নামাজ চলের, ইবা উগ্গা মসলা। ইমাম সাবে কেরাতত ভুল গরের। এহন আবেছ উগ্গা অইতে সাইকেল চালাইয়েরে বাআদি যাদ্দে, ইয়ত গিয়ে সাইকেলর চেইনান ফরি গিয়ে। ইতে সাইকেলর চেইন লাগার বাআদি ইন্দি ইমামে কেরাত ফরেদ্দে এডে যেত্তে ভুল ফরের, ইতে এত্তু চেইন লাগাদ্দে তুতাই মারি দিয়ে লুমহা। ইমামে লুমহা ইবা লই নোয়াজ ফরাইয়ে। ফতুয়া আইন অইদ্দে মনরা দেহন চাই, নোয়াজ অইবো না? আর উগ্গা, ইবা হাফেজ নয়, আম মানুষ, কিন্তু ইবাত্তু সুরা মনত আছে। ইবা এডে নোয়াজর ভিতরে আছে, নোয়াজ ফরের। ইবা লুকমা দিয়ে, ইমামে লুকমা লইয়ে, নোয়াজ অইবো না? তুমি ইবা তো আম মানুষে দিয়ে দে, ইবার টাইমে নোয়াজ অই যার গই, ইবা হাফেজে দিয়ে দে, তো নোয়াজ নঅর কা? হয়তো ইবা নামাজর ভিতরে, ভিতরর সমস্যা ভিতরত্তু সমাধান গরা ফরে। ইতে তো বাইরে, ইতে সমাধান গইল্লে সমাধান ন অইবো, বাজি যাইবো ইতে। দেশর সমস্যা দেশর মানুষ লইয়েরে সমাধান গরিবা, সমাধান অইবো। বাইরর দেশরে বিচারক মানিবা, এক সমস্যারে নয় সমস্যায় দাঁড় গরাইবা। এহন যেত্তে এখতেলাফ অইয়ে, আল্লারে দেইবো নাকি ন দেইবো, এই যুগর মইধ্যে একজন সবচেয়ে বড় আলেম, টপ লেভেলর আলেম আছিল, বুজুর্গ আলেম, ইবার নাম অইয়ে দে শিবিলি রহমতুল্লাহ আলাইহি। ইবা ওয়াজ ন গইত্তো। আঁরার দেশর মইধ্যে বউত মাইনষে মনে গরে দে ওয়াজ গরে দে বড় মৌলই। ইয়ান 100-র মইধ্যে 95% ভুল হতা। ওয়াজ গরে দে বড় আলেম দে নয়। বরং নির্জনে বইয়েরে নিবেদিত প্রাণ ওই সমস্ত মাদ্রাসার উস্তাদগণ, মুখলিস উস্তাদগণ, যারার দরসর সামনে বই হাজার হাজার ওয়ায়েজ বক্তা, ইসলামর দায়ী তৈরি অর, উন অইয়ে দে বড় আলেম। ওয়াজ কি? ক্যাসেট এক্কান মুখস্থ গরি, কুবা উগ্গা চাফাই, স্লোগান টোলোগান হউগ্গা দি, স্টেজত উডিলে, আত ঠেং লারি, যে বিশ্বদি কমিটির ভাই বেগ্গুন ডাইয়েরে এগ্গুয়া সেলফি মারি, আজকে জুবরাই বয়ানে কমিটির ভালোবাসায় সিক্ত হলাম, ফুরাই গিয়ে দে। এহন আর ওয়াজ মানি নেরি। হায়রে মুসিবত। মাইনষে মনে গরে দে ওয়াজ জানে দে বড় মৌলই, আরগুন বড় মৌলই না। আঁই মনে গরি দে ন, ইয়ান অইয়ে দে ভুল ধারণা। বড় আলেম কাকে বলে? যিবা আলেম তৈরি গরিবল্লাই নিজর জীবনরে উৎসর্গ গরি, মাদ্রাসার ভিতরে বইয়েরে হনো নাম ন তুয়ার, উল্লেখযোগ্য হনো বেতনও ন ফার, নির্লসভাবে মেহনত গরি, নাহু, সরফ, ফান্তেক, মুনসাফা, ফালতেক, বালাগত, সমস্ত বিষয়ে ছাত্র অলরে পাঠদান গরি যোগ্য আলেম তৈরি গরের, ইবারে হয় দে বড় আলেম। কুনো নামদ্দা আছে না সমাজত? শিবিলি রহমতুল্লাহ আলাইহির হাঁছে আইস্যে দে, হদ্দে হুজুর, অনত্তু এক্কান ওয়াজ গরা ফরিবো। হদ্দে আঁই ওয়াজ ন গরি। গরেদ্দে ইতারা গরুক। হদ্দে ন, ইয়ত গরা ফরিবো দে। কিয়া? হদ্দে মাইনষর ভিতর দুই ফাট অই গিয়ে, হদুনে হদ্দে বন্দায় আল্লারে দেইবো, আর আরেক গ্রুপে হদ্দে আল্লারে ন দেইবো। হ্যাঁ, দেইবো হদ্দে উনো দলিল দের, ন দেইবো হদ্দে উনো দলিল দের। সাধারণ মানুষ হইক্কে যাইবো, অনে বেগ্গুনর বড়, অনে এক্কান সমাধান গইল্লে আঁরা বেগ্গুনে মানিত ফারি। হয়তো তোঁয়ারা আরো মাইনষরে বুঝো কোরআনর আয়াত দি। ইতারা আইগিয়ে, আইয়েরে মাইনষরে বুঝার, ওয়া, আল্লারে দেইবো দে ইয়ান সইত্য। কোরআন শরীফত আছে, وجوه يومئذ ناضرة إلى ربها ناظرة। হাদিস শরীফর মইধ্যে আছে, إنكم سترون ربكم كما ترون هذا القمر ليلة البدر। 14 তারিক্যা চন্দ্ররে যেভাবে স্পষ্ট দেহর, অতি সত্বর জন্নতত তোঁয়ারা আল্লারে সেভাবে স্পষ্ট দেইবা। ইন হাদিস, কোরআন। কিন্তু সাধারণ মানুষ যারা আছে, ইতারা হদ্দে, ইন হুজুর আঁরা ন বুঝি, যুক্তির আলোকে বুঝাই দিও। তো যুক্তির আলোকে বুঝাই দিতে হইলে এত্তে আবার আইজুল হক স্যারে ন লার, আমাদের যুক্তিবাদী ন লাইবো। এই তারা যুক্তিবাদীর হাঁছে আইস্যে দে সেই যুগত মইধ্যে শিবিলি রহমতুল্লাহি আলাইহি। ইবা হদ্দে হুজুর, আঁরা ইতারারে বুঝাইয়ি, ইতারা কোরআন হাদিস ইন ন বুঝের, ইতারা হদ্দে ইন আঁরা ন বুঝির, এনে বিশ্বাস গরি, কিন্তু তুঁই আঁরে কোরআন হই হঅর দে ইবা কোরআন নে নাকি মুফিদুত তালিবিনর এবারত, আঁই হইত ফারি নি? এতল্লা আঁরারে যুক্তি দি বুঝা ফরিবো। শিবিলি রহমতুল্লাহ আলাইহি হদ্দে, আচ্ছা ঠিক আছে, উগ্গুয়া দিন তারিখ ঠিক গরো, আঁই যাইয়ুম, ওয়াজ গরিয়ুম। তইলে এহন চঅন, এক তো ইবা জীবনত ওয়াজ ন গরে, আতিক্কা ফইলা ওয়াজ গরের। এই হিসাবে মানুষ বেশ অইয়ে। আবার এডে এক্কান হইজ্জা অইয়ে দে, ঝগড়া অইয়ে দে, ইয়ানর সমাধান গরিবো। এতল্লাই মানুষ আয় ভরপুর। এক গ্রুপ এক সাইডে থিয়াইয়ে, ইতারা হদ্দে আল্লারে হনোদিনও বন্দায় ন দেইবো। আর এক গ্রুপ আর এক সাইডে থিয়াইয়ে, ইতারা হদ্দে আল্লারে বন্দায় দুনিয়াত ন দেইবো দে জন্নতত দেইবো। এই ইতারা হতা চলের, শিবিলি রহমতুল্লাহ আলাইহি স্টেজত আইস্যে। স্টেজত আইয়েরে খুতবাতে হাকিমুল ইসলামত কারি তৈয়ব সাব রহমতুল্লাহ আলাইহি লেহেদ্দে, শিবিলি রহমতুল্লাহ আলাইহি স্টেজত আইয়েরে দুনু পক্ষরে শান্ত গরিগিয়ে। ও তোঁয়ারাও ইতার ন মাইত্তো, তোঁয়ারাও ন মাইত্তো। তোঁয়ারার দাবি কি? ইতারা হদ্দে বন্দায় কক্ষনো আল্লাহকে দেখবে না। দুনিয়াত ন দেইবো, আখেরাতত ন দেইবো, অসম্ভব। তোঁয়ারার দাবি, তো যারা সহি আহলে সুন্নত ওয়াল জামাত, ইতারার দাবি অইয়ে দে বন্দায় দুনিয়ার মইধ্যে আল্লারে ন দেইলেও আখেরাতর মইধ্যে ঠিকই আল্লারে দেইবো। তইলে তোঁয়ারার দাবি অইয়ে দে আল্লারে দেইবো আখেরাতত, তোঁয়ারার দাবি অইয়ে দে দুনিয়া আখেরাতত হনো মিক্কা ন দেইবো, তোঁয়ারা হনিক্কাই ন মাইত্তো। উপস্থিত জনতা যারা আছন, ও অনরা, আচ্ছা, অনরা হাত্তু হাত্তু আল্লারে চাইতে মনে হর আত তুলো চাই। শিবিলি রহমতুল্লাহ আলাইহি হদ্দে। উন এডে তুলি ফেলার, আচ্ছা তুলো, বেগ্গুনে তুলো। হাত্তু হাত্তু আল্লারে চাইতে মনে হর আত তুলো চাই। ও আল্লাহ, এতুগ্গুন অনর বন্দা অনরে চাইবল্লা আত তুইল্লে দে। অনে এডে যুদি উগ্গুয়া নেককার বন্দা থাহে, এই বন্দা ইবার উছিলায় আঁরা বদকার অল বেগ্গুনর হাতরে কবুল ফরমা। ও আল্লাহ, জন্নতত অনর দিদার নসিব ফরমা। ও আল্লাহ, জন্নতত অনর দিদার নসিব ফরমা। ও আল্লাহ, জন্নতত অনর দিদার নসিব ফরমা। আল্লাহুম্মা আমিন। ইয়া অনরা যেন বেগ্গুন আত তুইল্লন, শিবিলি রহমতুল্লাহ আলাইহির মাঢত যারা আছিল বেগ্গুন আত তুইল্লে। এবার শিবিলি রহমতুল্লাহ আলাইহি হদ্দে, বন্দায় আল্লারে দেহন সম্ভব। ইতারা যারা আছে ন মানের, ইতারা হদ্দে দলিল কি? হদ্দে আত তুইল্লে দে ইয়ান অইয়ে দে দলিল। মানে, আত তুলিলে দলিল অই যাগই নাকি? প্রমাণ কি? এতুগ্গুন মাইনষে আকাঙ্ক্ষা গরিগিয়ে দে ইয়ান অইয়ে দে প্রমাণ। অ কেনে বুঝাই দিয়ো, হদ্দে বুঝো। ইয়ানে না হবি, ন বুঝিলে অস্বীকার কা গরস? আঁই ন বুঝির বুলি অস্বীকার গরিত ফারি কেমনে? গভীর উগ্গুয়া বালতি, এডে উগ্গুয়া ঘড়ি ফরি গিয়ে। তো বাফে যাইয়েরে হদ্দে, অ ফুত, ঘড়ি এক্কা বালতিত্তুন তুলি ল। ইতে আত ঢুকাই দিয়ে এদ্দুর ফইয্যন্ত আইস্যে। আগাগুড়া চাই বাফরে যাই হদ্দে, এডে ঘড়ি নাই। নাই দে নে, নাকি আছে দে এদ্দুর, ইতে ফোঁছিত ন ফারে দে। ইতার আত ইয়ান এদ্দুর ন যায় দে। ইমাম আবু হানিফারে মানা ফরিবি, কোরআন হাদিসত হডে আছে দে, আঁই তো ন ফাই। তুই ন ফাস দে, তুই এদ্দুর ন যস দে। শিবিলি রহমতুল্লাহ আলাইহি হদ্দে, প্রমাণ সহ আত তুইল্লে দে ইয়ান কেনে প্রমাণ অইত ফারে? জিন্দেগিত হনো বন্দায় অসম্ভব জিনিসর আশা, কল্পনা, আকাঙ্ক্ষা ন গরে। যেমন, আচ্ছা, হনো মানুষত্তুন দিলর মইধ্যে হনোদিন এইল্লা আশা আইস্যে নিয়া? হদ্দে আঁই চোখ দিয়েরে বউত দিন চাই, এবার এক্কা গরি আত দিয়েরে চাই। তো চোক্কুন বন্ধ গরি আতে ইয়ান এক্কা ফসাইয়া, হয় নে? আতে চাইবার আকাঙ্ক্ষা গরে না? হানে ফুনে। তো হদ্দে হান দিয়েরে বউত ফুন্নি। এবার এক্কা গরি চোখ দিয়েরে ফুনি চাই। তো ওয়াজ গরের আর ইতে হান চিবি ধরি চোক্কুন খুলি দেখি। এইল্লা আকাঙ্ক্ষা গরে না? হদ্দে অসম্ভব জিনিস হনোদিন বন্দায় কল্পনা ন গরে, তসব্বুর ন গরে। চোখ দিয়ে চাইবার লাই, আত দি চাইবার আশা বন্দার দিলত ন আইয়ে, অসম্ভব দে। হান দিয়ে ফুনিবার লাই, জিব্বা দিয়ে আঁই এক্কা হতা ফুনি, আর হই জিব্বা বাইর গরি দিয়ো, এক্কা হতা হঅ আঁই ফুনি, হান চিবি ধরি দিয়ো। এইল্লা গরে না? কিয়া? অসম্ভব জিনিস বন্দায় কল্পনা ন গরে। এদুগ্গুন মানুষে কল্পনা গরে দে আল্লারে চাইবার লাই। অসম্ভব অইলে কল্পনাত ন আইস্তো, সম্ভব দে আইস্যে দে, সুতরাং আল্লারে দেহন্নান সম্ভব। দুনো গ্রুপ বুঝ ফাই গিয়ে। তাইলে ওয়াজ বেশ গরা ন ফরে। শিবিলি রহমতুল্লাহ আলাইহির মতো এক্কা গরি 6 মিনিট গইল্লে অই যাগই। তাইলে যারাত্তুন আল্লারে চাইতে মনে হর, আল্লাহ হদ্দে, "فليعمل عملا صالحا।" ভালা আমল যত আছে ন ছারিবা। আরেক্কান জিনিস, শিরিক গুনাহ ন গরিবা। অনে বিয়ের নতুন জামাই অরত বেড়াইতে গিয়ে, মিষ্টির কার্টন লই গিয়ে এক কার্টন, উঅরদি নিচদি আরেক কার্টন লই গিয়ে দে, ইন অইয়ে দে মাইনষর ফেহানা। কার্টন দুনুয়া লইয়েরে যদি অরর বাড়িত যাই, তো যাইয়েরে যদি মিষ্টির কার্টন খুইল্লে খুশি অইয়ে, আবার কার্টন খুইল্লে দেহে দে বেগ্গিন ফেহানা, মিষ্টি দে হাইবো না? ন মাতের। ইন এদ্দুর মালা মারি, ইবারে কি হইবো দে? তোরে বিয়াদবি হনে শিখাইয়ে দে ওডা? হদ্দে কিয়া? হদ্দে আঁই মিষ্টি ন আনি নে? তো মিষ্টি আইন্নস ভালা হতা, আবার ফেহানা হদিন আইন্নস দে? অউর বাড়ির মইধ্যে জামাই মিষ্টির কার্টন সাথে যদি ফেহানার কার্টন সহ একসাথে মিলাইয়েরে গেলে, মিষ্টি ন হাইবো দে নয়, ফেহানা ফেলাই দিবো দে নয়, মিষ্টি অদ্দো ন হাইবো, ফেহানা তো ফেলাই দিবো দে দিবো, মিষ্টি অদ্দো ন হাইবো, বাদ দিবো দূরর হতা, ফাইল্লে মুইজ্জা ঝাঁডা লইয়েরে বাইর গইবো। তোরে এই বেয়াদবি হনে শিখাইয়ে হ? আল্লাহ হদ্দে, অ বন্দা, আঁরে যদি চাইতে মনে হয়, فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا। ভালা আমল গরিবা, মিষ্টির প্যাকেট আনিবা। শিরিক আনন মানি মিষ্টির ফোঁয়ারে ফেহানা আনন। কিয়া? শিরিক ইয়ান ফেহানাত্তুনও নিকৃষ্ট। আমলে সালেহ গরো, শিরিকত্তুন বাঁচো। এই দুইয়ান আমল গইল্লে বন্দা আল্লাহর লয় সাক্ষাৎ অইত ফারিবো। আল্লাহ আঁরা বেগ্গুনরে আল্লাহর লয় সাক্ষাৎ অইত ফারি ফান ভাবে জীবন গঠন গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين। দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. এতান বাদ আইয়্যে দে না? বেগ্গুনর দোয়া গরিবেন নি? তারা সহযোগিতা দিলে, আর বিশেষ করে আনোয়ার ভাই প্রত্যেক বছর। আগে আইস্যে বুলি হদ্দে নে? মাশাআল্লাহ, আঁর ভাই প্রত্যেক বছর যেদুগ্গুন উলামায়ে কেরাম অল আইবো হানা ফিনার ইন্তেজাম গরে। আল্লাহ বেগ্গুনর এই খেদমতরে কবুল গরুক। আঁরা যারা উপস্থিত অইয়্যি, এই এলাকার বউত প্রবাসী ভাই অল বিদেশত অবস্থান গরের, আরো বউত মানুষ এই মাহফিলর সার্বিক সহযোগিতা গইর্যে, কিয়া টিঁয়া ফইসা, শ্রম, মেধা, অর্থ, সবচেয়ে বড় সহযোগিতা অইয়্যে দে, শেষ পর্যন্ত যে অনরা আইয়েরে ভরপুর বইস্যন, ইয়ানও বড় সহযোগিতা। আল্লাহ বেগ্গুনর সহযোগিতারে কবুল গরুক। আঁর ভাই মাওলানা আলমগীর বিন কবির, আঁই মহব্বত গরি, আঁরেও মহব্বত গরে। অইত ফারে রুহানি জগতর মইধ্যে আঁরা দুনুজনর রুহ এক্কান দি আছিল দে বুঝি। আঁই গত দুই এক দিন আগদি সামান্য গুরামিক্কা এক্কান অ্যাক্সিডেন্ট অই ঠেঙত আঁড়িতে হষ্ট অর। এর ফরেও অনরা এলাকাবাসী অলরে প্রতি বছর আই, এই হিসাবে আঁর বদ্দার ডাকে লব্বাইক হইয়েরে আইস্যি, অল্প টাইমত যা আলোচনা গইল্লাম, আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আঁরার দেশানরে আল্লাহ সুন্দর শান্তি গরি দোক। ভাইয়ে ভাইয়ে, মুসলমানে মুসলমানে, দেশর মানুষ দেশর মানুষর লাই, একজন অপরজনর লাই হিংসা, বিদ্বেষ, মারামারি, ইনত্তুন আল্লাহ আঁরার দেশরে হেফাজত গরুক। বিশেষ গরি সামনর নির্বাচনরে কেন্দ্র গরি আল্লাহ হনো মার বুক খালি ন গরুক। আঁরার কাম্য নয় হনো মার বুক খালি ন গরুক। সুন্দর, সুশৃঙ্খল, ইনসাফ ভিত্তিক, সততার উঅর ভিত্তি গরি আল্লাহ এক্কান এইল্লা সুন্দর দেশ গঠন গরিবল্লাই সমস্ত রাজনীতিবিদ বেগ্গুনরে এককভাবে আল্লাহ বেগ্গুনরে এক নেক বানাই, এক বানাইয়েরে এইল্লা এক্কান সমাধান গরিবার তৌফিক দান গরুক। الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। প্রচণ্ড শীতর মইধ্যে, আয় আল্লাহ, প্রায় রাইতর 12টার হাছাহাছি, আঁরা কিছু গুনাহগার গোলাম অনর হাছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইর্গি। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমন আল্লাহ। আয় আল্লাহ, জুবরা তালিমুল কোরআন মাদ্রাসারে কবুল ফরমো। এই মাদ্রাসার উসিলায় আতরাফর প্রতিটি মুসলমানর ঘরত সহি কোরআন শিক্ষার হাদিসর ইন্তেজাম চালু গরি দন আল্লাহ। বেগ্গুনরে কোরআনর সহি তেলাওয়াত গরইন্না বানাই দন আল্লাহ। মাদ্রাসার যত জরুরত আছে গায়েবত্তুন ইন্তেজাম ফরমো। আজিয়ার সভা উপলক্ষে যারা যেভাবে সহযোগিতা গরিগিয়ে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, বেগ্গুনর সহযোগিতারে কবুল গরি নিমাল বদল নসিব ফরমা। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরত শায়িত আছে। আয় আল্লাহ, হন অবস্থাত আছে ন জানি। আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন যারা কবরর বাসিন্দা অই গিয়ে, বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। আয় আল্লাহ, বিশেষ গরি পার্শ্ববর্তী মসজিদর আতরাফর মইধ্যে যত কবরস্থান আছে, বেগ্গুনর কবররে জন্নতর বাগান বানাই দেন আল্লাহ। আয় আল্লাহ, সামনে রমজান মাস আইয়ের, আঁরা বেগ্গুনরে রমজানল্লা কবুল ফরমান আল্লাহ, রমজানল্লা কবুল ফরমান আল্লাহ, তারাবির নামাজল্লা কবুল ফরমান আল্লাহ, সেহরি ইফতারিল্লা কবুল ফরমান আল্লাহ। আয় আল্লাহ, গত বছর এই মাহফিলত আছিল, এই বছর মাহফিলর আগে আগে কবরর মেহমান অই গেইল্লা অনেকেই আছে। আঁরা যারা হাত টাইন্যি দয়া গরি আঁরা বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দঅ। বালেগ অনত্তে এই ফইয্যন্ত যত গুনাহ গরি তওবা গরির, আঁরার তওবারে কবুল আর মঞ্জুর ফরমান আল্লাহ। আয় আল্লাহ, যে সমস্ত ওলামায়ে কেরাম অল আজিয়া বয়ান গরি গিয়ে, বেগ্গুনর জুবানর মইধ্যে বরকত দান ফরমা, শরীলর মইধ্যে সুস্থতা দান ফরমা, সিনার মইধ্যে সাহস দান ফরমা, সমস্ত দুর্ঘটনাত্তুন হেফাজত ফরমা। আয় আল্লাহ, আঁরার দেশরে শান্তি গরি দেন আল্লাহ, ভাইয়ে ভাইয়ে মারামারিত্তুন হেফাজত ফরমান আল্লাহ, নির্বাচনরে কেন্দ্র গরি হনো মার বুক খালি ন গরিগন আল্লাহ। সমস্ত মারামারি ঝগড়া ফসাদত্তুন দেশরে হেফাজত ফরমা, বিন্দেশি আক্রমণত্তুন আঁরার দেশরে হেফাজত ফরমা। এই দেশর প্রতিটা ইঞ্চি মাটির মহব্বত দেশর জনগণর অন্তরত পয়দা গরি দেন আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, শরীফ উসমান হাদি ভাই, আয় আল্লাহ, শহীদ অইয়ে মাস ফারা গিয়ে, আজ ফইয্যন্ত হনো বিচার ন অইল। ও আল্লাহ, যারা ষড়যন্ত্র গরি গিয়ে জাতির সামনে অনে তারার মুখোশ উন্মোচন গরি দেন আল্লাহ। আয় আল্লাহ, শরীফ উসমান হাদি ভাইয়র কবররে জন্নতর বাগান বানাই দেন আল্লাহ। আয় আল্লাহ, আঁরার দেশর আর হনো যুবকত্তুন যেন জান দিয়েরে দেশপ্রেম প্রমাণ গরা ন ফরে, দেশর নেজাম পরিবেশ এভাবে সৃষ্টি গরি দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরার পক্ষত্তুন লক্ষ কোটি দরুদ ও সালামর হাদিয়া সোনার মদিনার রওজায়ে আকদসত ফোঁছাই দেন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم.